여기 작은 새끼 앵무새가 태어났습니다. 평소 키우던 앵무새가 혼자 낳기 쉽지 않아 주인은 조심스레 도와줍니다. 드디어 낳은 알을 부화시키기 위해 주변을 따뜻하게 해주고 어두운 천으로 덮어줍니다. 이제 알을 깨고 나올 준비가 되어 보이는데요. 드디어 알을 깨고 나왔습니다. 손가락 마디만한 크기로 열심히 발버둥 치고 있네요. 맛있는 밥도 주고 열심히 보살펴주니 이렇게 새침하고 귀여운 앵무새가 되었습니다. 엄마를 다음으로 주인과 함께하는 새끼 앵무새, 마음이 따뜻.